ดีพ่อแม่พี่น้องป้องปายเบิดคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 31 เนาะพี่น้องเนาะ 31 เดือนธันวา 68 เนาะ ก็มาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับงวดนี้ก็คืองวดส่งท้ายปีเก่าเนาะ ต้อนรับปีใหม่เนาะ ก็ถือว่าเด่นเข้า แต่ว่าเจาะบ่เข้าพี่น้อง คือเก่าเนาะ เสียดายอยู่บ่พี่น้อง เจาะบ่เข้าคือเก่าเนาะ มันออก 541 ข้างล่างออก 45 สำหรับเด่นนี่ก็มานำกันเนาะพี่น้องเนาะ เนี่ย เสียดายบ่พี่น้องว่า สำหรับเด่นนี่มันมานำกันเลยพี่น้อง นี่ เสียดายเนาะครับเนาะ เนี่ย เสียดายอยู่พี่น้อง เสียดายเด้ เด่นเข้าเนาะ แต่ว่าเจาะบ่เข้า 43 46 40 49 มันเพิ่นออก 45 41 45 โอ้ เสียดายพี่น้องนะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 2 เนาะพี่น้องเด้อ บัดนี้ 2 เนาะ ตรงกับวันศุกร์เนาะ ตรงกับหวยรัฐบาลเนาะพี่น้องเนาะ หวยรัฐบาลก็ออกวันศุกร์คือกันเนาะ วันที่ 2 เนาะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ เด่นเข้า แต่ว่าเบาเจาะบ่เข้า เสียดายบ่พี่น้อง หวยงวดสุดท้ายของปีเนาะ ก็ยังว่าเลยพี่น้อง งวดสุดท้ายของปี บัดนี้ก็มาเริ่มงวดสุดท้าย งวดแรกของปีคือกันพี่น้อง บัดนี้ วันที่ 2 เดือนมกรา 69 เนาะ สำหรับแนวทางเนาะ งวดแรกของปีเด้อพี่น้องเด้อ เนี่ยก็ขอให้ปังๆ เนาะพี่น้องเนาะ เด่นเข้า แต่ว่าเบาเจาะบ่เข้า เบาคิดไว้อยู่ แต่ว่า โอ้ มันบ่น่ามา มันมาอีหลีเนาะ 41 45 มันจับคอกันมาเลยพี่น้อง 45 นี่ 45 มันจับแขนกันมาบ่เนาะพี่น้อง 45 มันลากกันมาเนาะพี่น้องเนาะ มาเบิ่งเด่นนำกันเนาะ งวดแรกของปีเนาะ ของปีนี้เด้อพี่น้องเด้อ ปี 69 นะ มาเบิ่งกันเนาะ สิให้เด่นตัวใดเนาะนี่ น้องมื้อนี้เนาะ 541 แต่ว่าเด่นก็ได้เด่นตัวเก่าเพิ่นว่า งวดแรกของปี มันก็ยากอยู่เด้อพี่น้องเอ้ย งวดแรกของปีนี่ สำหรับงวดแรกของปีเนาะครับเนาะ สำหรับเด่น ให้เด่นไปที่ 7 เด่น 7 กับ 8 นะครับเด้อ ในงวดแรกของปีเนาะ ให้เด่น 7 กับ 8 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง เด่น 7 กับ 8 เนาะครับเนาะ 840 82 840 82 มาจับคู่นำกันเนาะ บัดนี้ จับ บ่าวก็สิลองจับง่ายๆ เนาะ 72 74 75 ขออภัยพี่น้อง 76 เด้อพี่น้องเด้อนี่ 76 79 82 84 86 89 เนาะ นี่คืองวดแรกของปีเนาะพี่น้องเนาะ เป็นงวดแรกของปี งวดแรกของปี นะ วัดใจกันไปเลยพี่น้อง สำหรับสามตัวเม็ดเดียวเนาะครับเนาะ สูตรสามตัวเม็ดเดียว 578 สำหรับเด่นเนาะ ให้เด่น 7 เด้อครับเด้อนี่ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเด้อนี่ สำหรับคลิปนี้เนาะ ก็ขอให้ปังๆ เนาะครับเนาะ สำหรับงวดแรกของปีเนาะพี่น้องเนาะ เฮายังจับจุดบ่ได้เนาะครับเนาะ ก็ขอให้ปังๆ ครับผม สวัสดีครับ